보험회사의 당기 순이익이 지난해보다 소폭 증가한 가운데 생명보험사와 손해보험사 간 실적 격차는 확대됐습니다. 금융감독원에 따르면 올해 상반기 국내 보험사의 상반기 당기 순이익은 9조 3,663억 원으로 지난해 같은 기간 대비 2.8% 늘었습니다. 생명보험사 22곳의 순이익은 3조 5,941억 원으로 1년 전보다 9.4% 감소했습니다. 투자 손익이 금융자산 평가액 감소 등으로 24.2% 줄어든 영향입니다. 손해보험사 31곳은 보험 상품 판매 확대로 전년 동기 대비 12.2% 늘어난 5조 7,722억 원의 순이익을 올렸습니다. 수익성 지표도 손보사는 개선됐으나 생보사는 악화한 것으로 나타났습니다.